আয়, এ, ভেঙ্কটেশ। সবাই কয় মুই বলে দেখতে অসুন্দরী, আর মোর জাউটা বেশি সুন্দর। কিন্তু এইবার থাকি মুই এমন সাজন সাজিম, সবাই মোকে সুন্দরী কইবে। বৌদি, এমন কেমন সাজছেন? হুবহু রাক্ষসীর মতো দেখা যাওয়া হচ্ছে। কি? মোক রাক্ষসীর মতো দেখা যাচ্ছে? মোর নামে সুনাম না করি আরো বদনাম করি ধরছিস। আরে বৌদি, তোমরা যতই মেকআপ করো, মোর বউয়ের মতো কি আর বিশ্ব সুন্দরী হওয়ার পাবেন? শোনা, তোর বৌদি না মোক দেখিয়া জ্বলে, মুই যে হামার পাড়ার টপ সুন্দরী। হইছে, এলা না মোর আগত তোর খাওয়া নাই। মোক যায়ে দেখি ধরছে, তাই কবা ধরছে, সেই সুন্দর দেখা যায়। হ্যাঁ বৌদি, যেইখানে তোমাক সুন্দর কইছে, একদম ঠিক কইছে। রাক্ষসীগুলির মধ্যে তোমার টপ সুন্দরী। তোমরা মাইয়া ভাতারে মোর সৌন্দর্য দেখিয়া জ্বলি ধরছেন তো? জ্বলো, জ্বলো। মা, কোনে তুই? মোক ভোক লাগছে, মোক ভাত দে। বাবা, এই যেটা মুই। না, তুই মোর মা নয়, তুই একটা ভূত। বাবা, মুই ভূত না হং, মুই তোর মা। দেখ মুই কি সুন্দর সাজছু। আয়। তুই মোর মা নয়, মুই জানো, তুই একটা রাক্ষসী। বাবা, তুই তোর মাক চিনির পাওয়া ধরছিস না। আরে বৌদি, চিনিরও পাবে না, তোমার যে সাজন দিছেন, মুইয়ে ভয় খাসুং। তুই মোক যতই অপমান কর, এইবার থাকি মুই এমন করি সাজি বেড়াইম, দেখুং কাই মোক সুন্দরী না কয়। সুন্দর হওয়ার চক্করে বৌদি, তোমার মাথা খালি পুড়ে গেছে, কিন্তু যতই চেষ্টা করো, মোর বউয়ের মতো সুন্দর হওয়ার পাবেন না। अभी मजा आएगा ना भिड़ू। ইস, রাস্তা দিয়ে একটা লোকও না যায়, যাই মোক কবে কেমন নাকি ধরছে। আর বাড়ির লোকলা তো ঘর শত্রু বিভীষণ। মন্টু, মোক দেখ তো কেমন নাকি ধরছে। আরে, আরে, কায় তোমরা? পাগলি নাকি? ছাড়ো মোক। ধস, কিসের আরো পাগলি? তুই তোর ঢোড়াদার বউক চিনির পাওয়া ধরছিস না। আরে বড় বৌদি, তোমা এমন কেনে সাজছেন? কেনে আরো? নিজেকে সুন্দরী দেখার জন্য। আচ্ছা ক তো, মুই বেশি সুন্দর না তোর ছোট বৌদি বেশি সুন্দর? আরে বৌদি, তোমা বেশি সুন্দর, কিন্তু তোমার চেয়ে তো বেশি সুন্দর ছোট বৌদি। কি কলু? মোর থাকি তোর ছোট বৌদি বেশি সুন্দর? এত বড় কথা তো গাজি! কোটে পালাইস? তোর সাহস কেমন করে হয় মোক অসুন্দরী কোয়ার? আরে বৌদি, বাড়িত আমার সাথে অত্যাচার করলেন, এরা রাস্তা আসিও অত্যাচার শুরু করছেন। বড়দি, তুই যতই চেষ্টা কর, মোর মতো সুন্দর তো হওয়ার পাবু না, তোর হিংসা করতেই জীবন যাবে। মুই যে তোর বউয়ের থাকিও বেশি সুন্দরী, সেটা মুই এক মাসের মধ্যে প্রমাণ করি ছাড়িম। খালি দেখ। A few moments later. আজি একটা হেস্ত নেস্ত করিম। শাশুড়ি মা, বাইরে বেরিয়ে এসো। মুই বেশি সুন্দর না তোমার ছোট বউ বেশি সুন্দর, তোমার কোয়া খাইবে। বড় বৌমা, তোমার আরো হইলে বেশি দড়িয়াচ্ছে। তোমাক না কচুঙ্গে যে তোমার থাকি ছোট বৌমা বেশি সুন্দর। মা, বৌদি হীরা আর কয়লার মধ্যে পার্থক্যই বুঝে না। ভালো করে বুঝিয়ে দে তো, কায় কয়লা আর কায় হীরা। জানো, হীরাটা হচ্ছে মুই, কারণ মুই একটু বেশি সুন্দরী। বড় বৌমা, তোমরা কি আর ছোট বৌমার মতন হবার পান? ছোট বৌমার রূপও যেমন, গুণও তেমন। কি কইলেন শাশুড়ি মা? এত সুন্দর সাজিগুজিও তোমার মোক কয়লা মনে হবা ধরছে? বৌদি, এলাও সময় আছে, স্বীকার করি নাও যে মোর বউ বেশি সুন্দর, তোমার কম সুন্দর। একটা কথা জানিস তো, কালো জগতের আলো, আর ফর্সা নাই কোনো ভরসা। থাক, বড় বৌমা, ওইলে ফাঁকের ডায়লগ না দেন তো। তোমার মানসিটাও কালা, তোমার মনটাও কালা। আচ্ছা, মুই এত সুন্দর করে সাজলুম, সত্যি কি মোক রাক্ষসীর মতো দেখা যাচ্ছে? বন্ধুরা, তোমরা একটু কমেন্ট করে জানাও তো। আতা গাছে তোতা পাখি, ডালিম গাছের মৌ, পিউ তোমাকে চুমা খাবো, I love you. মা, এই লাভ লেটারের ব্যাপারে আমি কিচ্ছু জানি না, এই লাভ লেটার মোর না হয়। মাই, মোর সঙ্গে বেশি চালাকি মারবু না। দেখো আর ওই পাঠা কি লেখছে। পিউ, তুই যদি মোর এই লাভ লেটার দেখি থাকিস, তাহলে মোক একটা I love you কইস। মুই তোক সেই ভালোবাসুং পিউ, তোর ডাকনি মা আমার মাঝখানত বাধা হয়ে দাঁড়াছে। মুই তোক একদিন ঠিক বিয়ে করি আসিম। হারামজাদা বোদং, তুই মোরে বেটিক ভালোবাসিস আর মোরে বেটিক বিয়ে করবু, আরো কইস মুই ডাইনি। মা, মুই বোদঙক দাদা ভাবং, ইয়াক মুই ভালোবাসুং না, আর ইয়ার প্রতি মোর কোনো ফিলিং নাই। জানুং পিউ, তুই মোক দাদা ভাবিস, কিন্তু মুই তোক বইন ভাবং না, মুই ভাবং তোক বউ। ও বাবা, আরো লেখছে তোর মোর একদিন ছাওয়া হবে, হানিমুন করির জন্য যাবো দুবাই। মা, মোর সেই ইচ্ছা দুবাই যাবার, আর দুবাই যেয়ে না বুর্জ খলিফার উপর ফটো উঠিম। চুপ কর মাই, ওই হারামজাদারে নাই ঘরত নুন, আরো সাজিচ্ছে মিঠুন। ধুর, মিঠুনক মোক ভাল লাগে না, মুই হলুং সোম। শাশুড়ি মা, একটু হরলিক্স দেও না, চিটি চিটি খাই। হারামজাদা বোদং, তোর এই লাভ লেটার আজি মুই। মামনি, ফোনটা ধরো না। মা, মোর পার্সোনাল ফোন আইছে, মোর ফোনটা মোক দে। একদম চুপ মাই। হ্যালো। হ্যালো পিউ, তুই এলা কি পিন্দি আছিস? মুই এলা সবুজ শাড়ি আর হলুদ ব্লাউজ পিন্দি আসং। ইস, ক্রাশ খালু। তুই কি মোর লাভ লেটারটা পাছিস? ক, এলা হ্যাঁ কি না? শালা ভিখারি বদন, মুই তোর বাড়ি যাওয়া ধরছুং, দেখ তো কি করং। চল। अभी मजा आएगा ना भिड़ू। আয়। মা, মোর কথাটা শুন, বদনটার সাথে মোর কোনো সম্পর্ক নাই। তোর অইল্যা কথা মুই শুনিচ্ছং না, বদনের মাক মুই সব কথা কইম। আয়। কি হইলো নলিদি? তোর মতন গরিবের মাইয়ার আজি হামা বাড়িত? খবরদার চাম্পা, মোক গরিবের মাইয়া কবু না। একটা সরকারি ঘর পাছিস কয়ে নিজেকে বড়লোক ভাবিস। গরিব গরিব না কইম তো ধনী কইম এলাই। তোর মতন বাইচ্চু না মোর বাড়ি চাকরেরও যোগ্যতা না হইস। এত বড় অপমান! তুই মোক চিনিস না, মুই কি ধরনের বেচ্চুয়া? মা, তুই কেন এত ঝগড়ি, পাড়ার সবার সাথে ঝগড়া করে বেড়াইস? ওই নলিদি, অত কথা বাদ দে, কিসের জন্য মোর বাড়ি আসলু, ওইটা কথা ক। তোর মতো গরিব বেচ্চুয়ার সঙ্গে মোরও কথা কওয়ার ইচ্ছে নাই। তোর বেটা বদন কোটে, তোর বেটার সাহস কেমন করে হয় মোর বেটিক লাভ লেটার পেটের? কি? মোর বেটা লাভ লেটার পেটাইছে? মোর বেটা তো সরসরায় পড়ি জানে না। মা, বাদ দে তো ঝগড়া করা, বদনটা মানে বাড়িত নাই। তুই চুপ কর, ওই বদনের বাচ্চা ঘরতে লুকিয়ে আছে। ওই মাউটি বিলাই, বাইরা বিরা। কোন ঝগড়ি হচ্ছে রে? আমার বাড়ি ঝগড়া করি, মোক তো চিনি না। এই যে মা বেটায় বেশি চালাকিগিরি মারবেন না। আজি ভালোই ভালোই কয়া গেলুম, যদি মোর বেটির দিকে চোখ তুলি তাকাছিস না, তোর ওই দুইটা চোখ খুলটে নিম। ওই নাকি, তোর বেটিক তুই শাসন কর, মোর বেটিক মুই শাসন করিম। মা, মুই তোর বেটি না হং বেটা। ওই হইল একটা, যা যা ছক তা তা শাসন করো। ঠিক আছে, কথাটা যেন মাথাত থাকে। মা, যেমন করি হোক ওই ঝগড়ির বেটিকে মুই বিয়ে করিম, এইটা মোর চ্যালেঞ্জ। মোর পাতলা কোমরে, মোর সেক্সি শরীর। নারকেল গাছের টিয়া পাখি, হিট টিট টিউ। পিউকে আমি ভালোবাসি, I love you. গোলাপ ফুল তুলতে গেলে হাতে লাগে কাঁটা, প্রথম প্রেম করতে গেলে বলতে লাগে দাদা। পন্তা ভাতে লঙ্কা পড়া, গরম ভাতে ঘি। আমি তোমাকে বিয়ে করবো, তোমার মা করবে কি? ওই হারামজাদা বদন, তোর নাই 2 টাকা কামাই, তুই হবার চাস মোর বাড়ির জামাই। ওই নলিদি, তুই বারবার মোর বেটাকে অপমান করিস, মুই কি ছাড়ি দিম? তোর বেটিও তো মোর বেটার সাথে লাইন মারি চায়। কি মাই, তুই কি হামার পাড়ার বদনক ভালোবাসিস? হ্যাঁ মা। হ্যাঁ ঝগড়ি শাশুড়ি মা, তোমার বেটিক মুই ভালোবাসং, আর মোর মতো জামাই একটাও পাবেন না এই পৃথিবীত। মা, বদনটাক মুই ভালোবাসং, আর বিয়ে করলে ইয়েকে করিম। বৌমা, এক ঝাপে হামা বাড়ি আইসো, মুই রাজি। ওই নাটকি চাম্পা, মোর বেটিক উস্কাবু না, মোর বেটি মোক ছাড়ি কোনোটে যাবে না। না মা, মুই যাই। মাই, মুই কিন্তু বদনক জীবনে মানি নিম না।